วัสดีค่ะ 4 ทุ่มแล้วค่ะ อีก 5 นาที 4 ทุ่ม โอ้ย ฮ้อน เบิ่งค่ะ มื้อนี้จูนสิกินหยัง เทื่อแรกในชีวิตค่ะ ที่จูนเฮ็ดกิน ขนมจีนซาวน้ำแม่นบ่ค่ะ เขาเอิ้น ที่เฮ็ดแต่ต้มน้ำปลาร้าเนาะค่ะเนาะ เบิ่งค่ะ สูตรจูนได้นี่ เพราะจูนเฮ็ดกินเทื่อแรกเนาะค่ะเนาะ ปกติเวลาจูนเฮ็ดขนมจีน จูนเฮ็ดเป็นน้ำยาไปเลยค่ะ จูนใส่ลูกชิ้นปลานำค่ะ หกลูก จูนใส่บักพริกแดง 10 หน่วย จูนใส่ข่า ตะไคร้ ใบมะกรูด แล้วก็กระชาย แล้วก็น้ำปลาร้า ปลาร้าเทพธิดา สูตรโหน่งค่ะ แล้วก็จูนใส่ก้อนรสไก่ค่ะ ก้อนไก่ ก็บ่ใส่ผงชูรสตามเคย เพราะมันมีแล้วเนาะค่ะ ในนั้นมันมี ขนมจีนที่เอามาจากเวียดนามค่ะ อันนี้สองแถวเด้อค่ะ พู้นน่ะ สองแถว หลายคัก จูนบอกกันเลยค่ะ น้ำปลาร้าจูน แซ่บ บ่เคย กินหยังบ่เคยว่าบ่แซ่บดอก จูนก็ได้ คันเฮ็ดเองเด้ เบิ่งจ้ะ นี่ สองแถวค่ะ แพ็คหนึ่งมันมีสี่แถว แซ่บค่ะ มื้อนี้ชวนเจวิอยู่ค่ะ แต่ว่าบอกว่าบ่มีผักหลาย บักพริกซื้อมาใหม่ พริกป่นเห็นมันแดงๆ ซื้อมาซองหนึ่ง 20 บาทเองจ้ะ ของไอ้อิหยังก็เขาเอิ้น ไร่ทิพย์ไหมค่ะ เผ็ดดี จูนลองชิมแล้ว ใบงาค่ะ ใบงา ใบข้าว พูข้าวตองจักอย่างค่ะ ที่ นี่คือของที่เหลือจากเวียดนามเด้อค่ะ ยังใช้ได้อยู่ค่ะ จูนเพิ่งเอามาล้าง ผักบุ้ง ผักชีลาว ดอกแคสด ผักกาดขาวปลี ผักกาดขาวค่ะ อันเนี้ย เดี๋ยวนึกชื่อก่อน บางเทื่อมันคิดช้าค่ะจูน อันนี้มะระค่ะ มะระจีน สิ่งที่มีนะคะเนาะ มะเขือ อันนี้ก็ใบ โอ้ย คิดยาก มา คันคิดได้สิเว้าดอกค่ะ บางเทื่อมันนึกบ่ออก เบิ่งจ้า จูนสิบอกให้ เทื่อแรกที่เฮ็ดซาวขนมจีนแบบนี้ค่ะ เบิ่งบักพริกแดงจูน จูนเป็นคนมักกินลูกโดด จูนก็เลยใส่ลูกโดด หอมคักค่ะ น้ำปลาร้าจูน หอม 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 เฮ็ดง่ายๆ มันก็กินได้เนาะค่ะเนาะ แซ่บคือเก่า ใส่น้ำปลาร้า 3 ช้อน 3 ทัพพีค่ะ เนี่ย 3 ทัพพีแบบนี้ค่ะ มาเด้อค่ะ มาเด้อ ใส่แบบธรรมดาของเฮานี่แหละเนาะค่ะเนาะ พริกป่นใส่ก่อนค่ะ บักพริกแดงกะเผ็ด บักพริกป่นนี่กะเผ็ดค่ะ แต่ว่าจูนอยากให้มันมีสีสันหน่อยค่ะ ครั้งแรกทำแล้วก็อร่อยเลย มันแซ่บน้ำปลาแดกค่ะ เฮาต้ม คันมันนัวๆ ก็แซ่บเนาะค่ะเนาะ ผักกาดขาวมันมีก็เลยบ่ซื้อกะหล่ำค่ะ มาค่ะ มา ใส่เข้าไปโลดค่ะ ผักเก่าๆ ที่มันมีเนาะค่ะเนาะ ใบคาวพลู เพอร์ริล่าลีฟ หอมหัวใหญ่ค่ะ คิดได้แล้ว มาค่ะ บัดทีนี้ กินธรรมดา ธรรมดานี่ก็แซ่บ เด็กน้อยคือสิมักกินนะคะ แบบนี้ ภาษาน้ำปลาร้าเฮานี่แหละเนาะค่ะเนาะ ต้มนัวๆ ซะ ใส่ส่ำนั้นก็หอม มาค่ะ ลูกชิ้นปลาที่เอามาจากอินโดนีเซีย ขอใส่มือตามเพิ่นเนาะค่ะเนาะ มึงค่ะ โอ้ มันฮ้อนอยู่ แ ซ่บค่ะ บัดทีนี้ ต่อไปนี่จูนสิติดใจเฮ็ดแต่น้ำอันนี้ได้บัดทีนี้ บ่ต้องเสียเวลามาตำปลาทูปลาหยังแม่จ้าเนาะ ตำปลาหนอกปลานิล กินจั่งซี้ก็แซ่บแล้วค่ะ ซาวน้ำขนมข้าวปุ้น ซาวข้าวปุ้น ถึงว่าล่ะค่ะ ที่จูนเคยเว้า คลิปโดนแล้วค่ะ ที่จูนว่า คนอีสานบ้านเฮาจังหวัดหยังน้อวะ เพิ่นบ่ได้เฮ็ดน้ำยาเลยค่ะ เพิ่นเฮ็ดแค่น้ำปลาร้าแบบนี้ เพิ่นก็ขายได้ดิบได้ดีค่ะ คือหยังจ้ะ จูนได้เบิ่งข่าวค่ะ ว่าเป็นน้ำยาเด้ เป็นน้ำจั่งซี้ล่ะค่ะ ขนมจีนซาวน้ำปลาร้า มันแซ่บ มันนัว กินบ่ตำเด้อค่ะ กระชายจูนกระซอย แซ่บค่ะ แซ่บ มาค่ะ มา พริกป่น โอ้ จักใส่ปากโปะ พริกป่นแซ่บค่ะ ถุงละ 20 บาท เผ็ดนำ หอมนำ แม่บักพริก กินบ่เผ็ดก็เป็นปอบมึงค่ะ ของมักกินไปโลดค่ะ ปวดท้องยังว่ากันอีกทีหนึ่ง ใบขาวตอง ตองขาว รสชาติมันคาวอีหลีค่ะ กินมันโลด ขอให้มีประโยชน์ก็พอ ถูกใจครับ พริกโคตรเผ็ด ถูกใจค่ะค่ะ น้ำปลาร้าถูกใจครับ นัวมาก ต่อไปนี้บ่ง้อแล้วบัดทีนี้ บ่ง้อปลานิลกับปลาทูแล้ว อ๋อ ใบโต้เหมี่ยว เพียสเปาค่ะ ลวกกระสุนอีกแล้วค่ะ มาเด้อค่ะ มาเด้อ มื้อวานจูนที่เฮ็ดกินนั่นโครงเป็ดเนาะค่ะ จูนนึกว่าสิมีผู้ใดมักจูนคือจูน มันแซ่บเนาะค่ะเนาะ แหนโครงเป็ด โครงเป็ดโครงไก่ แหนแซ่บ คำใดก็แซ่บคำนั้นสิจ้ะ จูนบ่ฮู้เป็นหยังจ้ะ จูนจุกเสียดหม่องนี้ค่ะ หมดมื้อเลยค่ะมื้อนี้ เจ็บเสียดแบบ โอ้ สุดยอด ย่างไปซื้อของนะคะ ซื้อน้ำซื้อหยังอยู่บิ๊กซี จูนจังสิค่ะเนี่ย หม่องนี้ บ่เคยเป็นไหมคะ มื้อนี้จูนเจ็บว่าซั่น เฒ่าแล้วหาแต่แนวเป็น หน่วยที่สาม บักพริก มันหอมหอมค่ะ ผู้ใดมักลูกโดดคือจูนแน่ หอมคัก จูนบ่ตำค่ะ เอาใส่โดดๆ ไปเลย มันได้ยินเสียงโทรทัศน์เนาะ นี่ออเจ้า ใบงา วานิลลาลีฟ แซ่บๆ ตอนที่อวสานจูนบ่ได้เมืองค่ะ แล้วเมืองอีกรอบก็บ่ฮู้เรื่องหรอก จูนบ่ค่อยติดปานใดค่ะ จูนมักเมืองช่อง 8 จี๊ดๆ มาอีกแล้วค่ะ ท้องจูน เป็นหยังบ่ฮู้จ้ามื้อนี้ มันสด มันออกขมจักหน่อยค่ะ จี๊ดๆ ขึ้นทันทีเลยค่ะ เดี๋ยววันอังคารบ่อยู่ จูนเลยบ่ซื้อผักค่ะ ผักเก่า กระซ่าได้มาแพ็คหนึ่งอยู่ห้าง ของบ่มีค่ะ ของเขาเพิ่นเอาลง มันหยุดยาวเนาะค่ะเนาะ หยุดสงกรานต์ เขาเลยบ่ลงของ มึงค่ะ กระชาย กระชายจูนซอย บ่ได้ตำค่ะ หอมแดงก็ซอยๆ เอา เอาลงให้น้ำปลาร้ามันบ่คาวเนาะค่ะเนาะ สูตรครั้งแรกจูนเฮ็ดค่ะ จูนก็เฮ็ดเท่าเจ้าของกินได้ค่ะ ใบงานี่แซ่บค่ะ พอดีล่าลิ ผักติดแล้วค่ะ ทั้งเผ็ดทั้งแซ่บ ขำเจ้าของ รัวกระสุน ใบอันพูกข้าว พูกข้าวนี่ คาวอีหลีค่ะ ถ้าสิกินให้หมด มันเหลือบ่กี่ใบค่ะ ฝืนก่อน ฝืนกินให้หมดก่อนค่ะ เสียดายของ ต่อไปนี้จะไม่กินอีกแล้ว ได้กินแล้วค่ะ มันขึ้นแฮงค่ะโพด ยำๆ แล้วขึ้นคักโพดค่ะ ถึงว่าพี่มินนี่เล่าว่า น้องจูนคือกินได้ แต่กินเทื่อแรกบ่นั่นปานใดค่ะ กินอยู่เวียดนามค่ะ มากินแล้ว ได้กลิ่นมันแล้วค่ะ ตอนแรกก็ว่ามันหอมๆ เนาะค่ะเนาะ แฟนจูนส่งมาเสร็จหา นั่งถึงบ้านแล้วค่ะ ขับรถจากสนามบินถึงบ้านแล้วสิไปไสต่อพุ้นน่ะ คือมันสิไปหาลูก บ่ได้อ่านดอกเด้อ เดี๋ยวจั่งอ่าน อัดแล้วก่อน แซ่บคักค่ะ สิพักยกแล้วก็สิกินอีกค่ะ แซ่บ ก็ส่ำกินขนมจีนกับน้ำปลาร้าเนาะค่ะเนาะ ครับ เพอร์เฟคโต เดี๋ยวจูนสิลาแล้วจ้า 21 นาทีแล้ว สิกินอีก แซ่บคักค่ะ แซ่บ เฮ็ดไปก่อนนะจ้า เดี๋ยวพ้อกันคลิปต่อไปเด้อ บ๊ายบายค่ะ ไปแล้วจ้า ไปแล้วจ้า เผ็ดกะเผ็ด